진수와 나는 몰래 옆길에서 빠져나와 탈출하기 위해 동굴 안으로 들어가기 시작했다. 안으로 들어갈수록 악취가 심하게 나서 헛구역질이 나올 정도였다. 다행히도 좀 전의 괴물은 우리를 알아채지 못한 것 같아서인지 뒤쫓아오지는 않았다. 그렇게 어두운 동굴을 후레쉬만 비추며 나아가던 중 번뜩 떠오르는 게 있어 갖고 있던 라이터를 켜들었다. 그러자 영화에서처럼 불꽃이 한쪽 방향으로 쏠리는 걸 확인할 수 있었고 나는 이쪽이 분명 공기가 통하는 곳이라 확신하였다. 곧바로 진수와 나는 라이터불이 향하는 곳으로 가는데 아까 같은 속삭이는 소리가 멀리서 들려와 얼른 옆으로 빠져 숨어들었다. 잠시 후 괴물이 한 마리, 두 마리, 세 마리, 무려 네 마리나 지나는 것이었다. 아무래도 동굴이 그들의 터전인 것 같았고 한 마리도 무서운데 이보다 더 많을 수 있다는 사실에 아연실색하고 말았다. 좀 전의 상황으로 잠시 넋을 놓고 있던 우리는 정신을 차리고 소리가 잠잠해지자 다시 출구를 찾아 나섰다. 중간중간 멀리서 속삭이는 소리가 들려와 최대한 조심스럽게 다녀야 했는데 난데없이 휴대폰이 울리는 것이었다. 아플스 알람 소리였다. 고요한 동굴에 알람 소리가 울려 퍼지자 괴물들이 알아챘는지 괴성을 지르며 우리를 찾아 나선 것 같았다. 큰일이다. 이대로면 붙잡히는 건 시간 문제였기에 우리 어떻게 해야 할까 고민하는데 딱히 떠오르는 게 없어 안절부절하였다. 점점 괴물들이 가까워지는 게 들려왔고 일단은 뛰기로 하였는데 얼마 안 가서 웅덩이 하나가 있어 그곳에 들어가 괴물들이 지나갈 때까지 기다리기로 하였다. 잠시 후 괴물들이 쿵쿵거리며 이곳을 지나는 소리가 들렸고 이내 숨이 막힌 우리는 고개를 내밀었는데 마치 여기 있다는 걸 알았다는 듯 괴물이 바로 앞에서 기다리고 있었던 것이었다. 순식간에 괴물이 웅덩이 안으로 들어와 진수를 덮쳤고 나는 어떻게든 막아버려야 했지만 역부족이었다. 그러자 진수는 나에게 괜찮으니 너라도 나가라는 눈빛을 보냈고 나는 울먹이며 웅덩이로 빠져나와 도망쳤다.